佛母孔雀大明王，曼德庄严慈悲相，身着白色僧圈衣，头冠璎珞耳铃邦，背色宝串现庄严，金色孔雀为坐骑，结跏坐白莲华上，住慈悲相是四臂，又一执开敷莲华，第二持拘圆果子，左一当心吉祥果，第二手执孔雀尾，开敷莲华像敬爱，拘圆果子表调服，吉祥果代表增益，孔雀尾意为息灾，白座慈悲摄取世，或青莲座像降服，大日如来等留身，具摄取折服二德，毒气遍身换绝地，口吐白沫目翻上，世尊宣说明王咒，毒害应时得消散，世间所有灾祸恼，都兵机紧抗旱疫，四百四病忧恼障，八万四千鬼魅障，息灾祈雨及止雨，淡毒驱病与安产，化解天灾得延命，避免非时之死难，能灭诸毒报为恼，摄受福育诸友情，平息一切之灾难，诸病消除得安忍，能除恐怖与怨敌，消除厄难获安乐，日夜吉祥益寿年，所有愿求随满足，镇护国家民安乐，护持众生得自在，毁灾护世大金刚，佛母金刚我顶礼，说自本心真言曰：用摩由罗勒兰帝梭哈，用摩由罗勒兰帝梭哈，用摩由罗勒兰帝梭哈，愿诸世界常安忍，无边福智益群生，所有罪障并消除，远离众苦归原籍，持用戒香图形体，常持定服以之身，菩提妙花遍庄严，随所住所常安乐，孔雀展翅振寰宇，明王护持照大千，佛母孔雀大明王，威神功德无等伦，大鹏展翅护散盖，护持众生无障碍，一切邪魔与外犯，令不接近行者身，明王慈悲赐护持，弟子虔诚来顶礼，佛母大孔雀明王真言中。